క్యాటరాక్ట్ క్లాసిక్ రెటినాలకు వరల్డ్ క్లాస్ ట్రీట్మెంట్ ఇప్పుడు మన బీరంగూడలో అమెరికన్ లేజర్ ఐ హాస్పిటల్స్. చిన్నారుల ప్రాణం తీస్తున్న దగ్గుమందు పైన తెలంగాణ ప్రభుత్వం కొరడా జులిపించింది. చిన్నారుల మరణానికి కారణమైన కోల్డ్ రిలీఫ్ సిరప్ను బ్యాన్ చేసింది. ఈ మేరకు రాష్ట్ర డ్రగ్ కంట్రోల్ అడ్మినిస్ట్రేషన్ ఉత్తర్వులు జారీ చేసింది. ఈ నిర్ణయం తక్షణమే అమల్లోకి రానున్నట్లుగా కూడా ప్రకటించింది. మధ్యప్రదేశ్లోని చింద్వారా ప్రాంతంలో కోల్డ్ రిలీఫ్ సిరప్ తీసుకున్న 11 మంది చిన్నారులు ప్రాణాలు కోల్పోయారు. ఓ వైద్యుడి సూచన మేరకు ఆ దగ్గుమందు వాడి చిన్నారులు ఒకరి తర్వాత ఒకరు రోజుల వ్యవధిలోనే మరణించారు. దీంతో దేశవ్యాప్తంగా పలు రాష్ట్రాలు అలర్ట్ అయ్యాయి. చిన్నారుల మరణానికి కారణమైనటువంటి ఈ సిరప్ను బ్యాన్ చేస్తున్నాయి. ఈ క్రమంలోనే తెలంగాణ సర్కార్ కూడా ఆ దగ్గుమందును నిషేధించింది. దీంతో ఇక ఇది అందుబాటులో ఉండదు. సెప్టెంబర్ ఆరంభంలో చిన్నారులకు జలుబు జ్వరం రావడంతో వారికి దగ్గుమందు ఇచ్చారు. మొదట కోలుకున్నట్లు కనిపించిన కొద్ది రోజులకే ఆ లక్షణాలు తిరగబెట్టాయి. ఆ తర్వాత హఠాత్తుగా మూత్ర విసర్జన పూర్తిగా తగ్గిపోయి కిడ్నీ సమస్యలు తలెత్తి చిన్నారులు ప్రాణాలు కోల్పోయారు. కిడ్నీ బయాప్సీ పరీక్షలలో డైఇథిలిన్ గ్లైకాన్ ఆనవాళ్లు కనిపించడంతో కల్తీ మందే కారణమని నిర్ధారణ అయ్యింది. ఇక భోపాల్లోని ప్రభుత్వ డ్రగ్ టెస్టింగ్ లాబొరేటరీలో నిర్వహించినటువంటి ప్రత్యేక పరీక్షలో అదే విషపూరిత సమ్మేళనం 46.28% ఉన్నట్టు తేలింది. ఆ దగ్గు సిరప్లో యాంటీఫ్రీజ్ బ్రేక్ ఫ్లూయిడ్లలో ఉపయోగించేటువంటి విషపూరిత రసాయనం డైథిలిన్ గ్లైకాన్ ఉన్నట్లుగా తేల్చేశారు. దీంతో మరోవైపు మధ్యప్రదేశ్లో జరుగుతున్నటువంటి మరణాలపైన పోలీసుల దర్యాప్తు కూడా కొనసాగుతుంది. ఆ దగ్గుమందును తీసుకోవాలని సూచించిన వైద్యుడు ప్రవీణ్ సోనీని కూడా పోలీసులు ఆదివారం ఉదయం అరెస్టు చేశారు. ప్రభుత్వ వైద్యుడు అయిన ప్రవీణ్ సోనీ పరాసియాలోని తన ప్రైవేట్ క్లినిక్కి వచ్చినప్పుడు చిన్నారులలో చాలామందికి ఈ యొక్క దగ్గుమందును సూచించినట్లుగా తమ విచారణలో తేలిందని అన్నారు. అదేవిధంగా కోల్డ్ రిలీఫ్ సిరప్ను తయారు చేస్తున్నటువంటి తమిళనాడులోని కాంచీపురానికి చెందిన శ్రీసన్ ఫార్మాస్యూటికల్స్ యూనిట్ పైన కూడా మధ్యప్రదేశ్ ప్రభుత్వం కేసు నమోదు చేసింది. చింద్వారా జిల్లాలోని పరసియా పోలీస్ భారతీయ న్యాయ సంహితలోని పలు సెక్షన్ల కింద ఎఫ్ఐఆర్ రిజిస్టర్ అయ్యింది. ఆ పోలీస్ స్టేషన్లో శ్రీసన్ ఫార్మాస్యూటికల్స్ డైరెక్టర్లు డాక్టర్ ప్రవీణ్ సోనీ సహా ఈ కలుషితమైనటువంటి సిరప్ తయారీ సరఫరాలో భాగమైన వారందరిపైన కూడా ఎఫ్ఐఆర్ నమోదు చేశారు. దీంతో ఇప్పుడు దేశంలో ఉన్నటువంటి మిగతా రాష్ట్రాలు కూడా అలర్ట్ అయిపోయాయి. అందులో తెలంగాణ ప్రభుత్వం మరింత ముందుగానే అలర్ట్ అయిపోయి ఈ సిరప్ పైన పూర్తిగా నిషేధాన్ని విధించింది. అంతేకాక దగ్గుమందు సిరప్కు సంబంధించి గత కొంతకాలంగానే కాంట్రవర్సీ నడుస్తున్నటువంటి విషయాన్ని చూస్తున్నాం. ఇతర దేశాల్లో దీనికి సంబంధించినటువంటి అనేక వివాదాలు కానీ అంశాలు కానీ వార్తలు కానీ రావడం మనం ఇప్పటివరకు చూసాం దగ్గు సిరప్కి సంబంధించి. కానీ ఇప్పుడు మధ్యప్రదేశ్లో జరిగినటువంటి ఘటన తర్వాత మన దేశవ్యాప్తంగా కూడా ఒక్కసారిగా దగ్గు సిరప్ పైన చర్చ మొదలైంది. దగ్గు సిరప్ పైన బ్యాన్ విధించడం మొదలైంది. ఈ నేపథ్యంలోనే తెలంగాణ ప్రభుత్వం కూడా అలర్ట్ అయింది. తక్షణమే నిషేధాజ్ఞలు అమల్లోకి వస్తాయంటూ కూడా ప్రకటించింది. దీంతో తెలంగాణలో ఇక నుంచి దగ్గు సిరప్ చిన్నపిల్లలకు పూర్తిగా ఇది అందుబాటులోకి ఉండేటువంటి అవకాశం ఉండదు. నిషేధానికి సంబంధించినటువంటి ఉత్తర్వులు కూడా తాజాగా ప్రభుత్వం నుంచి గైడ్లైన్స్ అయితే వచ్చినట్టుగా కనపడుతుంది.